شريك له، ونشهد أن سيدنا وسندنا ونبينا وحبيبنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون والذين لا يعلمون؟ وقال الله تعالى: إنما يخشى الله من عباده العلماء. وقال الله تعالى: إنا نحن نزلنا الذكر وإنا له لحافظون. وقال الله تعالى: والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. وقال الله تعالى: والذاكرين الله كثيرا والذاكرات أعد الله لهم مغفرة وأجرا عظيما. وقال الله تعالى: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم ومسلمة. وفي مقام آخر: العلماء ورثة الأنبياء. وفي مقام آخر: خيركم من تعلم القرآن وعلمه. وفي مقام লা মা'বুদা ইল্লাল্লাহ, লা মাহবুবা ইল্লাল্লাহ, লা মাতলুবা ইল্লাল্লাহ, লা মাশহুদা ইল্লাল্লাহ, লা মাওজুদা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, জোরে, আল্লাহু আল্লাহ, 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 আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই, আল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সম্মানিত সভাপতি মহোদয়, সম্মানিত উলামায়ে রাব্বানি, উলামায়ে হক্কানি, সম্মানিত মুরব্বিয়ান, সুধী মণ্ডলী, আমার অতীব প্রিয় যুবকবৃন্দ, পর্দানিশীন মা ও বোনেরা, আজকে বকরির হাওর বাউনামি সিদ্দিকিয়া হাফিজিয়া মাদ্রাসার বাৎসরিক কনভেনশন সম্মেলন অনুষ্ঠিত হচ্ছে। এই মোবারক দ্বীনি সম্মেলনে সম্মানিত উলামা, জ্ঞানী গুণীজন, বিধায়ক, বুদ্ধিজীবী অনেকে বয়ান পেশ করেছেন। আমি সংক্ষিপ্তভাবে, বেমারি মানুষ হিসাবে সংক্ষিপ্তভাবে গুলিল কয়েকটা কথা বলার চেষ্টা করব। আপনারা, আমরা যদি এই কথাগুলা জীবনের মধ্যে আমরা বাস্তবায়ন করি, তাহলে আমাদের ইহজীবন পরজীবন সফলতা লাভ করবে। ওয়াজ চলতেছে, চলবে কিয়ামত পর্যন্ত। ওয়াজের মজলিসে অত্যন্ত উপকার, ফায়দা। কোরআন শরীফের আয়াত উলামায়ে রাব্বানীগণ তিলাওয়াত করেন, বিশ্বনবীর বাণী থেকে হাদিস শরীফ তিলাওয়াত করেন, দুরূদ শরীফ পড়া হয়, জিকির আজকার হয়, তাসবিহাত হয়, ইস্তেগফার হয়। তাহলে একটা ওয়াজের মজলিস, কোরআন শরীফের তিলাওয়াতের মজলিস হয়ে গেল, হাদিস শরীফের মজলিস হয়ে গেল, ইস্তেগফারের মজলিস হয়ে গেল, তসবিহাতের মজলিস হয়ে গেল, দুরূদ শরীফের মজলিস হয়ে গেল, সর্বান্তঃকরণে আল্লাহর জিকিরের মজলিস হয়ে গেল। জোরে বলেন সুবহানাল্লাহ। উলামায়ে রব্বানী, উলামায়ে হক্কানীর চেহারার দিকে, উলামায়ে রব্বানী, উলামায়ে হক্কানীর চেহারার দিকে মহব্বতের নজরে চাইলে চাহনেওয়ালা মুমিন মুসলমানের জিন্দেগির ছোট্ট ছোট্ট গুনাহ খাতাকে আল্লাহ পাক রব্বুল আলামিন মাফ করে দেন। জোরে বলেন সুবহানাল্লাহ। হাদিসে কুদসি, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতেছেন, আমার উম্মতের উলামার সঙ্গে যারা বসলাম, তারা যেন আমি বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সঙ্গে বসলো। নবীজি বলতেছেন, আমার উম্মতের উলামার সঙ্গে যারা মুসাফা করলো, তারা যেন আমি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের সঙ্গে মুসাফা করলো। আমার উম্মতের উলামার চেহারার দিকে যারা মহব্বতের নজরে চাইল, তারা যেন তাদের জিন্দেগির ছোট্ট ছোট্ট গুনাহ খাতাকে আল্লাহ পাক রব্বুল আলামিন মাফ করে দেবেন। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন, আলাইকুম বিমাজালাসাতিল উলামা, উলামায়ে রাব্বানি, উলামায়ে হক্কানিগণের সাথে উম্মতের জন্য বসা ওয়াজিব। জোরে বলেন সুবহানাল্লাহ। উলামায়ে রাব্বানি, উলামায়ে হক্কানি যদি নিকটবর্তী থাকেন, সম্ভব হইলে ডেইলি সাথে বসো। দূরবর্তী যদি থাকেন, সম্ভব না হয় সপ্তাহে বসো, সপ্তাহে সম্ভব না হয় 15 দিনে বসো, 15 দিনে সম্ভব না হয় মাসে বসো, মাসে সম্ভব না হয় 3 মাসে বসো, 3 মাসে সম্ভব না হয় 6 মাসে বসো, 6 মাসে সম্ভব না হয় বাৎসরিক জলসা পাতাইয়া, ওয়াজের মাহফিল পাতাইয়া, উলামা রাব্বানি, উলামা হক্কানির সঙ্গে বসা, সোহবত এখতিয়ার করা, এটা উম্মতে মুহাম্মদী সাল্লাল্লাহু আলাইহি সাল্লামের জন্য ওয়াজিব, জরুরি। জোরে বলেন সুবহানাল্লাহ। তাইলে ওয়াজের ফায়দাটা পাইছো নি? জোরে কও সুবহানাল্লাহ, হাত উঠাও। যারা বলে নেরাউলির ওয়াজ, তার মার পেটর অইছে আবো। জোরে কও সুবহানাল্লাহ। বাবা, উম্মতির জন্য উলামা রব্বানি, উলামা হক্কানির সুহবত এখতিয়ার করা ওয়াজিব, জরুরি। জোরে কও সুবহানাল্লাহ। আমি সেই দিকে যাব না। উলামা বন্ধ করার, উলামা বানানোর ষড়যন্ত্র চলতেছে। আমরা গঠনমূলক মোকাবেলা করব এবং হাঁটু গাড়িয়া বসাইয়া দেব। জোরে বলেন সুবহানাল্লাহ। গণতান্ত্রিক শান্তিপূর্ণ ভাবে আমরা মোকাবেলা করব, হাঁটু গাড়িয়া বসাইয়া দেব। পারবেন না মাদ্রাসা বন্ধ করতে। জোরে বলেন সুবহান। আমি সেই দিকে যাব না, টাচ দিব। বাবাজিরা আমার, তাহলে মাদ্রাসা, এই যে সিদ্দিকিয়া হাফিজিয়া মাদ্রাসা, একজন হাফিজে কোরআন 10 জন জাহান্নামীকে শাফাআত করে জান্নাতে নিয়ে যেতে পারবে। হাফিজে কোরআন হওয়ার পর বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন, আমি আর হাফিজে কোরআনে অতটুকু বেশ কম, আমার নবুয়তি অতটুকু বেশ। যারা বাআমাল হাফিজে কোরআন হয়ে গেল, এই বেটা উলুমে এলাহি সবচেয়ে বড় অংশ তার হাসিল হয়ে গেল, সিনার মধ্যে হাসিল হয়ে গেল। জোরে বলো সুবহানাল্লাহ। হাফিজে কোরআন বেটা হাফিজ হওয়ার পর আলিমানা পড়িয়া যখন মাওলানা মৌলভী হয়ে গেল, ব্রেন ভালো থাকলে আল্লামা হয়ে গেল, ব্রেন ভালো থাকলে হাফিজে হাদিস হয়ে গেল, ব্রেইন ভালো থাকলে ফকিহে জামান হয়ে গেল, আরো ব্রেইন যদি ভালো থাকে, ভালো থাকে, হুকামায়ে ইসলাম হয়ে গেল। যেমন মাদ্রাসায় পড়িয়া বাঁশকান্দির সাহেব রহমতুল্লাহ আলাইহি হুকামায়ে ইসলাম, উলামায়ে ইসলাম হয়েছিলেন। বদরপুরি সাহেব রহমতুল্লাহ আলাইহি হুকামায়ে ইসলাম, উলামায়ে ইসলাম হয়েছিলেন। জোরে বলেন সুবহানাল্লাহ। ইসলামর হাকিম, দ্বীনে মুহাম্মদী সাল্লাল্লাহু আলাইহি সাল্লামর আলিমে দ্বীন হয়েছিলেন। জোরে বলেন সুবহানাল্লাহ। আমার আব্বাজান হযরত গোবিন্দপুরী রহমতুল্লাহ আলাইহি হাফিজে কোরআন আর বড় আলিমে দ্বীন হয়েছিলেন। দেশের এক নম্বর মুহাদ্দিস হয়েছিলেন, দেশের এক নম্বর আল্লামা হয়েছিলেন। গোবিন্দপুরী সাহেবের চেহারার দিকে চাইয়া উত্তর পূর্ব ভারতর ভিতরে কোনো আলিমে ভালো করে কথা কওয়ার হিম্মত ছিল না। জোরে বলেন সুবহানাল্লাহ। তাহলে খেয়াল করো, সমগ্র উত্তর পূর্ব ভারতর মহাসংস্কারক, গোটা আসামের সংস্কারক, এই দেশের মানুষ দশা ফালাইতো, এই দেশের মানুষ লগুন লাগাইতো। মাদ্রাসা শিক্ষা প্রতিষ্ঠান ছিল না। আমাদের তিন আকাবিরিন, আমাদের তিন আকাবির, বাঁশকান্দি সাহেব রহমতুল্লাহ আলাইহি, বদরপুরি সাহেব রহমতুল্লাহ আলাইহি, গোবিন্দপুরি সাহেব রহমতুল্লাহ আলাইহি, তকরিবান 40 লক্ষ আল্লাহর বন্দাদেরকে আল্লাহর পরিচিতি দিয়েছিলেন। জোরে বলেন সুবহান। তকরিবান 10,000 মাদারিসের বুনিয়াদ রাখনেওয়ালা আমাদের তিন সাহেব ছিলেন। জোরে বলেন সুবহানাল্লাহ। লক্ষ লক্ষ মানুষকে কুসংস্কারের অতল গহ্বর থেকে সংস্কার করে মানুষ বানায়া আল্লাহর ওলি বানায়া দিয়েছেন। জোরে বলেন সুবহানাল্লাহ। তকরিবান 5 লক্ষ উলামার সনদ, বুখারী শরীফের সনদ, মুসলিম শরীফের সনদ, তিরমিজি শরীফের সনদ, আবু দাউদ শরীফের সনদ, সিহাহ সিত্তার সনদ, আমরার তিন সাহেবর বায়া অইয়া ঘুরতেছে, কিয়ামত পর্যন্ত জারি থাকবে। জোরে বলেন সুবহানাল্লাহ। গোবিন্দপুরি সাহেব রহমতুল্লাহ আলাইহি শিলচর কাছারি মসজিদর ছাত্র, কাছারি মসজিদর হাফিজিয়া মাদ্রাসার ছাত্র। আমার বাঁশকান্দির সাহেব রহমতুল্লাহ আলাইহি বদরপুর দেওরের বিডিল মাদ্রাসার ছাত্র। আমার বদরপুরি সাহেব রহমতুল্লাহ আলাইহি, বদরপুরি সাহেবর বাড়িত আমি গেছি। বদরপুরি সাহেবর রেঙ্গা দারুল উলুম মাদ্রাসাত 11টার থাকি 12টা, এখন 2 লাখ মানুষর সামনে বয়ান রাখা। আল্লাহ পাক রব্বুল আলামিনে আমারে তৌফিক দিছইন, জোরে কও সুবহানাল্লাহ। বদরপুরি সাহেব রহমতুল্লাহ আলাইহি ছোট মাদ্রাসার ছাত্র। আমার দাদা পীর সাহেব সারা ভারতবর্ষর সবচেয়ে বড় স্বাধীনতার, তামাম হিন্দুস্তানর আজাদির সবচেয়ে বড় সিপাহসালারে আজম, কুতুবুল আলম শাইখুল ইসলাম আল্লামা হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি দারুল উলুম দেওবন্দ পড়িবার আগে ছোট মাদ্রাসার ছাত্র। জোরে কও সুবহানাল্লাহ। অতার লাগিয়া আমার বকরি হাওর অঞ্চলর মুসলমান জমাত, ছোট মাদ্রাসারে এলা করিও না। এই ছোট মাদ্রাসার থাকিয়া এমন এক সন্তান বাইর অইয়া যেতে পারে, আজকের 10 বছরর ছেলে বাহির অইয়া এমন অইতে পারে, এই বেটা একদিন বাঁশকান্দির সাবর মতো হয়ে যেতে পারে, বদরপুরি সাবর মতো হয়ে যেতে পারে, গোবিন্দপুরি সাবর মতো হয়ে যেতে পারে, রাঙ্গাউটির সাবর মতো হয়ে যেতে পারে। বিচিত্র নায়, দাদা পীর সাব কুতুবুল আলম শেখুল ইসলাম আল্লামা হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির মতো হয়ে যেতে পারে। জোরে বলো সুবহানাল্লাহ। জিকির করো, আমি চা পান করি, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বয়ান আমি বেশি লম্বা করব না। বয়ানে কিছু অংশ রইছে, কিছু অংশ করার আগে আমরার গুনাহ মাফ হয়ে যাবে। নসুহা করে নিব। সবাই বলে ইনশাআল্লাহ। সবাই বলেন, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। জোরে। ওয়াহদাহু লা শারীকা লা। ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আমি সাক্ষ্য দিতেছি, আল্লাহ ছাড়া আর কোনো মাবুদ নাই। তিনি একা, তিনি কোনো শরিক নাই। আমি আরো সাক্ষ্য দিতেছি, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর সাচ্চা রাসূল আর তিনি বান্দা। আমি সাচ্চা দিলে দ্বীন ইসলামর মাঝে পুরা পুরা দাখিল হইলাম। আমি বেদ্বীনি হইতে নারাজ আর বেজার হইলাম। আমি আল্লাহর উপর ঈমান আনিলাম। জোরসে, আমি আল্লাহর উপর ঈমান আনিলাম। আল্লাহর রসুল সকলের উপর ঈমান আনিলাম। আল্লাহর কিতাবগুলোর উপর ঈমান আনিলাম। আল্লাহর ফরিস্তা সকলের উপর ঈমান আনিলাম। আল্লাহর তকদিরের উপর ঈমান আনিলাম। তকদিরের ভালো মন্দ আল্লাহর পক্ষ থাকি হয়, তার উপর ঈমান আনিলাম। বেহেশত দুজখ ঠিক, পুলসিরাত ঠিক, কিয়ামতের হিসাব কিতাব ঠিক, কবরের আযাব ঠিক, কবরের সওয়াল জওয়াব ঠিক, কবরের শিফা ঠিক। এই সবগুলোর উপর ঈমান আনিলাম। জোরসে ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ঈমানকে কবুল করুন, আমাকে মাফ করে দিন। আমি জানিয়া না জানিয়া, জাহিরান বাতিনান, ছোট বড়, আগের পিছে যত জাত গুনাহ খাতা করেছি, সব গুনাহ খাতা হইতে আপনার কাছে মাফি চাইছি, আমাকে মাফ করে দিন। আমি আপনার সঙ্গে ওয়াদা করিতেছি, আর কোনো গুনাহ খাতা করব না, শিরিক করব না, বেদাত করব না, রসুমাত করব না, জিনা করব না, চুরি করব না, ডাকাতি করব না, মিথ্যা কথা বলব না, নাহক কাতল করব না, কারো উপর তহমত লাগাবো না, গান বাজনা করব না, শুনব না, নমাজ ছাড়ব না, রোজা ছাড়ব না, সুদ খাবো না, ঘুষ খাবো না, মদ খাবো না, গাঞ্জা খাবো না, জুয়া খেলাবো না, তীর খেলা খেলাবো না। জোরসে ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার ওয়াদাকে কবুল করুন, আমাকে মাফ করে দিন। খেয়াল করবেন, বকরির হাওর অঞ্চলের মুসলমান, এখনো পর্যন্ত হক্কানি পীর সাহেবের কাছে যদি বায়াত গ্রহণ করতে পারেন নাই, এমতে ঘোরাফেরা করতেছেন, বায়াতের নিয়ত করতে পারেন। বলেন, আমি বায়াত হইলাম, আমি বায়াত হইলাম হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের পাক হাতে, তিনি খলিফাদের ওসিলায় আমি বায়াত হইলাম মদনী মসলকে আহমদ সাঈদের হাতে, তরিকায়ে চিশতিয়া, চিশতিয়া সাবিরিয়া, চিশতিয়া নিজামিয়া, কাদেরিয়া, নকশবন্দিয়া, সোহরাওয়ার্দিয়ার মাঝে। ইয়া আল্লাহ, জোরসে ইয়া আল্লাহ, আমার তওবাকে কবুল করুন, আমার আমার বায়াতকে কবুল করুন, আমার জিন্দেগির সব গুনাহ খাতাকে মাফ করে দিন। আস্তাগফিরুল্লাহ, জোরসে আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. খেয়াল করবেন মুমিন মুসলমান, খেয়াল করবেন মুমিন মুসলমান, আমরা পাঁচ ওয়াক্তের নামাজ জমাতের সাথে আদায় করব। সবাই হাত উঠান, সবাই বলেন ইনশাআল্লাহ। আমরা কাজা নামাজকে আদায় করব, সবাই বলেন ইনশাআল্লাহ। আমরা হালাল তরিকায় চলবো, সবাই বলেন ইনশাআল্লাহ। আমরা যাবতীয় হারাম কর্মসমূহ থেকে বাঁচিয়া থাকবো, সবাই বলেন ইনশাআল্লাহ। সুদ, ঘুষ, বন্ডম, হিরোইন, চুস, যাবতীয় মাদক দ্রব্য, ইঞ্জেকশন মারা ইত্যাদি অপকর্ম থেকে আমরা বাঁচিয়া থাকবো, সবাই বলেন ইনশাআল্লাহ। কুলহু আল্লাহ শরীফ, সূরা ইখলাস সকালে 100 বার, বিকালে 100 বার, রোজ 200 বার, সম্ভব হইলে 500 বার, আরো সম্ভব হইলে 1000 বার কুলহু আল্লাহ শরীফ আমরা পড়ার চেষ্টা করব, সবাই বলেন ইনশাআল্লাহ। 200 বার কুলহু আল্লাহ শরীফ পড়ে হাতে ফু দিয়া মুমিন মুসলমান শরীরে মালিশ করিয়া দিও, শারীরিক বেমার আল্লাহ চাহে শিফা হয়ে যেতে পারে। সকালে 600, বিকালে 600 তসবিহাত, সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবার 100 বার, আস্তাগফিরুল্লাহ আল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি 100 বার, দুরূদ শরীফ 100 বার, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ وعلى آله وصحبه وبارك وسلم كما تحب وترضى، عدد ما تحب وترضى। সকালে 600, বিকালে 600 তসবিহাত পড়িয়া আমার বকরির হাওর অঞ্চলর মুসলমান আতর মধ্যে ফু দিও, ফু দিয়া শরীর মালিশ করিয়া দিও, শারীরিক বেমার আল্লাহ চাহে শিফা হয়ে যেতে পারে। বাড়ির মধ্যে আওলাদ অকল, সন্তান সন্ততি বেমার আজার হইলে কুলহু আল্লাহ 200, 500, 1000 বার পড়িয়া, 600 তসবি পড়িয়া পানির মধ্যে ফু দিয়া পিলাইও, বেমার শিফা হয়ে যেতে পারে। জোরে বলো সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহর জাতি নাম। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেন, لا تقوم الساعة حتى يقال في الأرض الله الله। ততক্ষণ পর্যন্ত কিয়ামত সংঘটিত হবে না, যতক্ষণ পর্যন্ত জমিনের উপরে একজন মর্দে মুমিনও আল্লাহ আল্লাহর জিকির করনে ওয়ালা, একজন মর্দে মুমিনও আল্লাহ আল্লাহর ইয়াদ করনে ওয়ালা, একজন মর্দে মুমিনও আল্লাহ আল্লাহর স্মরণ করনে ওয়ালা জমিনের মধ্যে মওজুদ থাকবে, কিয়ামত সংঘটিত হবে না। জোরে বলো সুবহানাল্লাহ। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেন, আল্লাহর জিকির করলে 100টা ফায়দা পাওয়া যায়, আল্লাহর জিকির করলে রিজিকের মধ্যে বরকত হয়, আল্লাহর জিকির করলে মালের মধ্যে বরকত হয়, আল্লাহর জিকির করলে আওলাদের মধ্যে বরকত হয়, আল্লাহর জিকির করলে কুওয়াতে ইমানিয়া পয়দা হয়, আল্লাহর জিকির করলে কুওয়াতে কলবিয়া পয়দা হয়, আল্লাহর জিকির করলে কুওয়াতে রুহানিয়া পয়দা হয়, আল্লাহর জিকির করলে কুওয়াতে জিসমানিয়া পয়দা হয়। আল্লাহর জিকির করলে আল্লাহর মহব্বত নসিব হয়ে যায়, আল্লাহর জিকির করলে আল্লাহর মায়াত ইয়ানে নৈকট্যতা লাভ হয়। ওয়ালিহানা আশিকানা ভাবে আল্লাহর জিকির করলে আল্লাহর জিকিরের ভিতরে এত শক্তি নিহিত রয়েছে, আল্লাহর জিকিরের ভিতরে এত তাকত নিহিত রয়েছে, আল্লাহর জিকিরের ভিতরে এত কুওয়াত নিহিত রয়েছে। ওয়ালিহানা আশিকানা ভাবে আল্লাহর জিকির করলে আল্লাহর জিকির করনে ওয়ালা মর্দে মুমিনকে টানিয়া নিয়ে আল্লাহর জিকিরে আল্লাহ পর্যন্ত পৌঁছায়া দেবে। জোরে বলো সুবহানাল্লাহ। শাইখুল হাদিস আল্লামা জাকারিয়া সাহেব রহমাতুল্লাহ আলাইহি ফাজাইলে জিকিরর মধ্যে উঠায় দেখিও, তকরিবান 60টার মতো আয়াতরে হযরতে শাইখুল হাদিস জাকারিয়া সাহেব রহমাতুল্লাহ আলাইহি 57 থাকি 60টা আয়াত জিকিরর ফজাইল আনছইন। জুরে কও সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন ফরমান, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا। ও ইমানদার মানুষেরা, বিশ্বাসী মানুষেরা, তোমরা আল্লাহর জিকির বেশি বেশি করিয়া করতে থাকো, আর সকালে বিকালে আল্লাহর তাসবিহাত করতে থাকো। জুরে বলো সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন 22 নম্বর সিপারার 2 নম্বর পৃষ্ঠার মধ্যে বলতেছেন, والذاكرين الله كثيرا والذاكرات أعد الله لهم مغفرة وأجرا عظيما। জিকির বেশি বেশি আল্লাহর জিকির করনেওয়ালা পুরুষ মানুষ, বেশি বেশি আল্লাহর জিকির করনেওয়ালি মেয়ে মানুষ। মেয়েরা আস্তে আস্তে আল্লাহর জিকির করতো, মেয়েরা পর্দার সাথে আল্লাহর জিকির করতো। পুরুষ মানুষটা আস্তে আল্লাহর জিকির করতে পারে, বড় আওয়াজে আল্লাহর জিকির করতে পারে। আল্লাহ পাক রব্বুল আলামিন বলতেছেন, আল্লাহর জিকির করনেওয়ালা পুরুষ মানুষ, মেয়েরা আস্তে আস্তে আল্লাহর জিকির করতো। আল্লাহ বলতেছেন, أعد الله لهم مغفرة وأجرا عظيما। তাদের জন্য আল্লাহ পাক রব্বুল আলামিন বখশিশ রেখে দিয়েছেন, وأجرا عظيما। তাদের গুনাহ খাতাকে আল্লাহ পাক রব্বুল আলামিন মাফ করিয়া দিবেন। জোরে বলেন সুবহানাল্লাহ। وأجرا عظيما র দুইটা তরজমা। আল্লাহ তান দিদার দ্বারা মালামাল করবা, জোরে কও সুবহানাল্লাহ। জান্নাতুল ফেরদৌস দ্বারা মালামাল করবা, জোরে কও সুবহানাল্লাহ। গুলিল গুলিল কথা, মুমিন মুসলমান, পাঁচ ওয়াক্তর নামাজ জামাতর সাথে আদায় করিয়া যাও, ফজরের নামাজ জামাতর সাথে আদায় করিয়া যাও, জোহরের নামাজ জামাতর সাথে আদায় করিয়া যাও, আসরের নামাজ জামাতর সাথে আদায় করিয়া যাও, মাগরিবের নামাজ জামাতর সাথে আদায় করিয়া যাও, এশার নামাজ জামাতর সাথে আদায় করিয়া যাও, তাহাজ্জুদের নামাজ চার রাকাত, আট রাকাত অথবা 12 রাকাত আদায় করিয়া যাও। বাদাল ফজর বেল ওঠার পরে আরো 20 মিনিট পরে ইশরাকর নামাজ দুই রাকাত আদায় করিয়া যাও। চাশতর নামাজ চার রাকাত অথবা আট রাকাত আদায় করিয়া যাও। আওয়াবিনের নামাজ বাদাল মাগরিব ছয় রাকাত অথবা 20 রাকাত আদায় করিয়া যাও। কোরআন শরীফর তিলাওয়াত যারার জানা আছে, মুমিন মুসলমান, কোরআন শরীফর তিলাওয়াত করো, হালাল তরিকায় চলো, যাবতীয় হারাম কর্ম সমূহ থাকি, যাবতীয় মাদক দ্রব্য, heroin, cross, tablet, injection থাকিয়া, সুদ ঘুষ থাকি বাঁচিয়া চলিয়া আল্লাহর জিকিররে যদি জিন্দেগির শামিলে হাল বানায়া যাও, মৌতর সময় নসিব হয়ে যেতে পারে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সামান্য জিকির করো, ইমান তাজা হইব। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন, "মান কানা আখিরু কালামিহি লা ইলাহা ইল্লাল্লাহু ফাদাখালাল জান্নাহ।" যার জীবনের সর্বশেষ বচন হবে, বাক্য হবে, কথা হবে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, বেটা মরব, বেটার কবরকে আল্লাহ পাক রব্বুল আলামিন জান্নাতের বাগ বানায়া দিবেন। জোরে বলেন সুবহানাল্লাহ। এই মুমিন বেটার কবরে আর বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের কবরে নূরের তারের কানেকশন লাগিয়া যায়। জোরে বল সুবহানাল্লাহ। এই মুমিন বেটার কবরে আর জান্নাতুল ফেরদৌসে কানেকশন লাগিয়া যাইবো। জোরে কও সুবহানাল্লাহ। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন, "জাদ্দিদু ঈমানাকুম।" قيل يا رسول الله، كيف نجدد إيماننا؟ قال أكثروا من قول لا إله إلا الله محمد رسول الله। নবীজি কইরা, ও আমার সাহাবী অকল, তুমার তালিমানরে তুমিতাইন নবায়ন করো, তুমার তালিমানরে তুমিতাইন জ্বালাও। সাহাবায়ে কেরাম রাদিয়াল্লাহু আনহুম আজমাইনগণ বলতেছেন, ইয়া রাসূলুল্লাহ, আমরার ঈমানকে আমরা কিভাবে জ্বালাবো, নবায়ন করব, তজদিদ করব? বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলতেছেন, তুমিতাইন অউ কথা বেশ করিয়া জপো, জপিয়া জপিয়া তুমার ঈমানরে তুমিতাইন জ্বালাও। কোন কথা? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। রাইত হুতিবার সময় মুসলমান জমাত, রাইত হুতিবার সময় বিছানাত বইয়া কিবলামুখী অইয়া 200, 100, 200, 300 বার কলিমার জিকির করিয়া হুতিবায়। সবে আত উঠাও, সবে কইন ইনশাআল্লাহ। আজকে হাদিস অই গেছে। যার জিন্দেগির প্রথম কলিমা অইবো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর যার জিন্দেগির জীবনর সর্বশেষ কলিমা অইবো, বচন অইবো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জিন্দেগি 1000 বছর, জীবন যদি পায় বেটায়, 1000 বছরর গুনাহ খাতারেও আল্লাহ পাক রব্বুল আলামিনে মাফ করি দিলে। এবার জোরে কও সুবহানাল্লাহ। বাবাজিরা, উলামায়ে রাব্বানি, উলামায়ে হক্কানি বনার জাগা অইলো মাদ্রাসা। সারাটা জীবন কিয়ামত পর্যন্ত মাদারিস, দ্বীনি মাদ্রাসারে সাহায্য করবায়, হাত উঠাও, সবে কইন। চিলে কান নিল, হুনছো নি কথা? চিলে কান নিল, চিলে কান নিল কইয়া হাছা লগর নিছে না। ইটা আউরি মানুষর আউরি কথা। মাত, সফা সফা মাত। নেটো আর, বক্তব্য তো আর, ইন্টারভিউ তো আর। সরকারি মাদ্রাসা, সরকার তার জাগা জমি অধিগ্রহণ করেছে। আপনারার হয়তো জানা নাই, জানিলা। আমার বদরপুরি সাহেব রহমতুল্লাহ আলাইহি সরকারি মাদ্রাসাকে এইভাবে সরকারিকরণের বিরোধী ছিলেন। সরকার তুমি জাস্ট একটা সাহায্য করো, সব আমাদের কমিটি এবং পাবলিকের অধিকার। আজকে যদি বদরপুরি সাহেব রহমতুল্লাহ আলাইহির ফর্মুলা মোতাবেক আসামের এই 3000 অথবা 7000 মাদ্রাসা রইতো, তাহলে হেমন্তর বাপেও নিতো পাইল না অইলে। জোরে কও সুবহান। খারাপ পাইও না, আমি হাছা কথা মাতরা মানুষ, আমি বাস্তববাদী মানুষ, বাস্তববাদী বেটার ফুয়াও আমি। কিছু মানুষে প্রাদেশিককরণ, সরকারিকরণ করছইন পেনশন পাওয়ার লাগিয়া, বেজার অইও না। ঠিক আছে, আল্লামা রাঙ্গাউটি সাহেব, আমিরে শরীয়ত সাহেব, আমি জানি তাইনও ইটার বিরোধী আছলা, আমরা তো বিরোধী। তাইন নিজেও বিদগ্ধ ইসলাম স্কলার। সারা উত্তর পূর্ব ভারতের ভিতরে তাইনও ইটা মানছইন না। বদরপুরি সাহেব রহমতুল্লাহ আলাইহি ইন্টারন্যাশনাল স্কলার, তাইন কইছইন অইলা করো। আর বাসকান্দির সাহেব রহমতুল্লাহ আলাইহি ইন্টারন্যাশনাল ইসলাম স্কলার, তাইন কইছইন ওবা, ভাগ করি লইয়া যাইবো গা, স্কুল বানাই লাইবো, করিও না। আর গোবিন্দপুরি সাহেব রহমতুল্লাহ আলাইহি ইন্টারন্যাশনাল স্কলার, তাইন কইছইন ওবা, ইতারা তো দিও না, লইয়া যাইবো গা ফেস ফাস করিয়া। তো যাই হোক, যে বেটায় সরকারিকরণ কইল্লো, আবার তার হাত দিয়া আবার লইয়া গেলগা। তা অইলে পলিটিশিয়ান অকলে কিতা করতা? ইতার 12টা মুখ আছে। জোরে কও, নাউজুবিল্লাহ। পলিটিশিয়ান, বর্তমান পলিটিশিয়ান অকলর 12টা মুখ। 12 মুখে 12 জাত কথা কয়, আর বাজার গরম করি থয়। জোরে কও, নাউজুবিল্লাহ। যাই হোক, বর্তমান মুখ্যমন্ত্রী সম্মানিত মাননীয় মহোদয় ডাক্তার হেমন্ত বিশ্ব শর্মা, আপনারার জানা থাকলে না জানিলাও, 24 বছর থাকি আমার লগে সম্পর্ক। কিলা সম্পর্ক, ইটা আমি বয়ান করতে পারবো না। এখনো সম্পর্ক, ভবিষ্যতেও থাকবে। কিন্তু অবায় আত দিয়া তাইন আমার ডাইন আত যেটা দিছইন, ইটা ডাইন আত ঘুরাইতা পারতা না। আমরা তানে হাঁটু গাড়িয়া বসাই দিমু। জোরে কও সুবহান। তাইন হিদিন কইছইন হিমালয় পাহাড় আইলে আমি ধুলাই দিমু। হিমালয় পাহাড়ের উপরত শৃঙ্গত উঠতে পারবেন না। ইটা হকল জিনিস পারা যায় না, তান এখতিয়ারর ভিতরে ইটা নাই, পড়ে না। জোরে কও সুবহানাল্লাহ। মাত ভালা করি বুঝো, ইটা অইলো পাবলিক ডোনেশনর মাদ্রাসা, পাবলিক সম্পত্তি। আমরা পাবলিকর মুসলমানর দানকৃত জমিন, সরকারি জমিন নয়। পাবলিকর যাকাত, পাবলিকর ফিতরা, পাবলিকর সদকা, পাবলিকর দান দক্ষিণায় চলতেছে। মুসলমানর এক গোষ্ঠী মানুষকে হাফিজে কোরআন বানানোর জন্য, এক গোষ্ঠী মানুষকে কারিয়ে কোরআন বানানোর জন্য, এক গোষ্ঠী মানুষকে আলিমে দ্বীন বানানোর জন্য, এক গোষ্ঠী মানুষকে মুহাদ্দিস বানানোর জন্য, এক গোষ্ঠী মানুষকে মুফতি বানানোর জন্য, এক গোষ্ঠী মানুষকে হাফিজে হাদিস বানানোর জন্য, এক গোষ্ঠী মানুষকে ইসলামিক স্কলার বানানোর জন্য, এক গোষ্ঠী মানুষকে ইসলামিক বিদগ্ধ পণ্ডিত বানানোর জন্য, মুসলমানর জমাতরে রক্ষা করা, মুসলমানর মসজিদর ইমামতি করা, মুসলমানর সবাহি মাকাতিবর শিক্ষকতা করা, মুসলমানর জরুরিয়াতরে পূরণ করা, ইসলামর প্রচার প্রসার করার লাগিয়া মুফতির দরকার, মুহাদ্দিসর দরকার, আপনার ফকিহ অকলর দরকার, আলিমে দ্বীন অকলর দরকার। কোরআন শরীফর উলুম বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 10.5 লক্ষ হাদিসর হেফাজত করার জন্য মুসলমানর প্রতিষ্ঠিত মাদ্রাসা, বিশেষ শিক্ষা প্রতিষ্ঠান, এখানোর মধ্যে উলামা বনইন, এখানোর মধ্যে ফুকাহা বনইন, এখানোর মধ্যে মুহাদ্দিস বনইন, এখানোর মধ্যে ইসলামিক স্কলার অকল বনইন, এখানোর মধ্যে মুফতি অকল বনইন। জোরে কও সুবহানাল্লাহ। আর মুসলমান হকলে পড়ার কথা আমরা কই না। মুসলমানর 100 অথবা 200 ঘর থাকিয়া একটা ছেলে আমরা চাই। 100, 200 মুসলমানর, ভালা করি খেয়াল করিও, মুসলমানর 100, 200 ঘর থাকিয়া আমরা একটা সন্তান চাই হাফিজ বানাইবার লাগিয়া, কারি বানাইবার লাগিয়া, মুফতি বানাইবার লাগিয়া, মুহাদ্দিস বানাইবার লাগিয়া, হাফিজ হাদিস বানাইবার লাগিয়া, ইসলাম স্কলার বানাইবার লাগিয়া, ওলি আল্লাহ বানাইবার লাগিয়া, আধ্যাত্মিক পুরুষ বানাইবার লাগিয়া, লক্ষ লক্ষ কোটি কোটি মুসলমানরে পরিচালিত করার লাগিয়া আইম্মায়ে মাসাজিদ, মসজিদর ইমাম অকল, ইটা দরকার। জোরে কও সুবহানাল্লাহ। তুমি হেমন্ত বেটায় আইয়া আমরার মসজিদর জুমার নামাজ পড়াইতায় পারবায় নি? কও চাইন দেখি। পারবায় নি বা মুখ্যমন্ত্রী? মুসলমান মুখ্যমন্ত্রী বেটা আমার মায়ার মানুষ, আমি চ্যালেঞ্জ করিয়ার, তুমি কোন দিন আইয়া জুমার নামাজ পড়াইতায় পারবায়? শিলচর বড় মসজিদো পারবায় নি তুমি পড়াইতায়? তা অইলে জুমার নামাজ পড়াইবার লাগিয়া ইসলামী পণ্ডিতর দরকার লাগে না? ইসলামী পণ্ডিতর নাম অইলো মৌলানা মৌলভী। ইসলামিক পণ্ডিত বিশেষজ্ঞ বানাইবার জাগার বিশেষ প্রতিষ্ঠানর নাম অইলো মাদ্রাসা। শতকরা 99% পড়িবার লাগিয়া school, college, university আছে। আর সাধারণ শিক্ষার জন্য আমরা তো মুসলমানর সবরে টানিয়ার না। হিন্দু তো দূরর কথা, হিন্দু, খ্রিস্টান, বুদ্ধ, মুসলমানর 99% তুমি তাইন স্কুল কলেজো পড়ো, আর বিশেষ শিক্ষা প্রতিষ্ঠানর নাম অইলো মাদ্রাসা। এই মাদ্রাসার মধ্যে হাফিজ বনিবো, কারি বনিবো, মুফতি বনিবো, আলিম বনিবো। কারি, মুফতি, মুহাদ্দিস বনিয়া যার ব্রেইনে মাইনবো, general MA pass করবো, ডক্টরেট অইবো, ডক্টরেট অইয়া দরকার পড়লে তার ব্রেইনে মাইনলে প্রফেসর অইবো, ইঞ্জিনিয়ার অইবো, দরকার পড়লে একইবারে বিচারক অই যাইবো, দরকার পড়লে গভর্নরও হয়ে যেতে পারে। জোরে কও সুবহানাল্লাহ। কিন্তু মুসলমানর বিশেষজ্ঞ, মুসলমানর মুহাদ্দিস, কারি, হাফিজ, আপনার হাফিজে হাদিস, আল্লামা পয়দা করা বিশেষ প্রতিষ্ঠানর নাম অইলো মাদ্রাসা। জোরে কও সুবহানাল্লাহ। যেভাবে ডাক্তার বানাইবার বিশেষ প্রতিষ্ঠানর নাম অইলো medical college, engineer বানাইবার বিশেষ প্রতিষ্ঠানর নাম অইলো ইঞ্জিনিয়ারিং কলেজ। এখন যদি কও শিলচর মেডিকেল কলেজ থাকি ইঞ্জিনিয়ার বারইন না কেনে, মানে কইবা এগু পাগল অইছে, মাথাত পানি ঢালো। আবার যদি কও শিলচর ইঞ্জিনিয়ারিং কলেজ থাকি ডাক্তার বারইন না কেনে, সবে কইবা এগুর মাথা খারাপ অইছে, পানি ঢালো। ঠিক সেইভাবে মাদ্রাসাত থাকিয়া ডাক্তার ইঞ্জিনিয়ার কেন বাহির? ডাক্তার ইঞ্জিনিয়ার বাহির হওয়ার জাগা school, primary school, ME school, higher secondary school, college, university রয়েছে। জোরে বলো সুবহানাল্লাহ। আমার সঙ্গে ডিবেট, বিতর্কের জন্য আমি আহ্বান করছি, যদি কোনো মায়ের সন্তান, বাবার সন্তান থাকো, আসাম স্টেট, হিন্দুস্তানের জমিন নয়, সারা পৃথিবী, আমার সঙ্গে ডিবেটের জন্য এসে যাও, বিতর্কের জন্য এসে যাও, আমার সাথে পারবা না। জোরে কও সুবহান। আমি তোমাকে ঠান্ডা মস্তিষ্কে বুঝাইয়া দিতে পারবো, ওয়াল্লাহি, আল্লাহর কসম খেয়ে আমি বলছি। জোরে বলো সুবহান। তুমি হেমন্ত, আমার মায়ার মানুষ, ঠিক আছে, তোমার জন্য দোয়া করব। জাতি, ধর্ম, বর্ণ নির্বিশেষে প্রত্যেকটা সম্প্রদায়ের মানুষের সাথে সুন্দর ব্যবহার, রাজনৈতিক ব্যবহার, রাজার মতো ব্যবহার করে যাও। তোমার প্রতি দোয়া থাকবে, তুমি ভারতবর্ষের প্রধানমন্ত্রী, ওজির আজম হয়ে যাও, ভারতবর্ষের president of India হয়ে যাও। জোরে বলো সুবহান। কিন্তু তুমি বাউ আত দিয়া সরকারি মাদ্রাসা বন্ধ করিলা, আবার ডাইন আত দিয়া যদি কওমি মাদ্রাসা বন্ধ করো, তোমার এখতিয়ারের ভিতরে সেটা নয়। তুমি মুখ্যমন্ত্রী, 5 বছর আছো, 5 বছর বাদে কিতা অইবো জানো নি তুমি? সাংবিধানিক অধিকার, সংখ্যালঘুদের তার ধর্মীয় তাহজিব তামাদ্দুন, বুখারী শরীফের হেফাজত, মুসলিম শরীফের হেফাজত, তিরমিজি শরীফের হেফাজত, আবু দাউদ শরীফের হেফাজত, কোরআন শরীফের বিশাল বিশ্বজ্ঞান ভান্ডারের হেফাজত করার জন্য মুসলমানদের স্কলার, মুসলমানদের মুহাদ্দিস, মুসলমানদের মুফতি, মুসলমানদের হাফিজে কোরআনের দরকার আছে। তুমি ইখানে আত দিলে তুমি পারতা না। তুমি ইটা বুঝো, তোমাকে আমি বুঝাইতে পারবো। জোরে বলো সুবহান। ইখানো আত দিলে পারতায় না, যেখানো আত দিলে পারতায় না, হিফজুর রহমান, ইখানো তুমি আত দেও কেনে? অতার লাগি আমি কইছি, ই বেটা আবো পরিপক্ক সিয়াসতদান নায়, পরিপক্ক রাজনীতিবিদ নয়। রাজনীতিবিদ পরিপক্ক যখন হয়, যে মাত পারবো ওখান করে। জোরে কও সুবহানাল্লাহ। সামান্য জিকির করো, লা ইলাহা ইল্লাল্লাহ, জোরে মারো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার বাবাজিরা মুসলমান, সারাটা জীবন কওমি মাদ্রাসাকে সাহায্য করবেন, হাত উঠাও সবাই, বলেন ইনশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। কওমি মাদারিস, কওমি মাদারিস। 2026 বকরি হাওর অঞ্চলর মানুষ খবর আছে। 2026-ও আমি ইস্তেখারা করমু, মুরাকাবা করমু, 126টা সিটো আমি যে কোনো সিট থাকি দাঁড়াই দিতে পারি। আপনারা দোয়া তো করবা ইনশাআল্লাহ। পক্ষে কাজ করব তাদের সাথে, তাদের পার্টিতে আমি যাব, নতুন পার্টি বানাইবার দরকার নাই। অথবা আমরা পশ্চিমবঙ্গে চলে যাব, পশ্চিমবঙ্গের যে কোনো সিটো গিয়া সিদ্দিকুল্লাহ চৌধুরীর মতো দাঁড়াই যেতে পারি, অথবা হায়দ্রাবাদে চলে যাব, হায়দ্রাবাদ গিয়া যে কোনো সিটো দাঁড়াই যেতে পারি। জোরে কও সুবহান। বাবা, দরারে সরা জ্ঞান করিয়া হিসাবে আমরা চলা দরকার। অতএব আমি তথাকথিত রাজনীতিবিদ, আমরা যেটা রাজনীতিবিদ অকল পাইছি, বাবা সন্তোষ মোহন দেব সহ যেটা পাইছি, তরুণ গগৈরে ডাকিলে আমার বাড়িতে আইতা, জোরে কও সুবহানাল্লাহ। ডাকিলে আইতা। দিল্লিত আমারে আমার এক মায়ের মন্ত্রী বেটা কইলা, আপনে টেলিফোন করিলাই। আমার ভাইরে কইলা, ও ইয়াহিয়ারে টেলিফোন লাগা। আমি কইলাম, আপনে, আমি হুনিছু শিলচর মেডিকেল কলেজে আইছেন, আপনে আইবেন। গোবিন্দপুর মাদ্রাসা, বাসকান্দির মাদ্রাসা, হয়, হয়, মুই আহি যাম। জোরে কও সুবহানাল্লাহ। বুঝলে কথা? 4টার সময় ডিসি আইয়া পৌঁছিছে, হুজুর, গোবিন্দপুর মাদ্রাসা, বাসকান্দির মাদ্রাসা মুখ্যমন্ত্রী ভিজিট শুক্রবারে করিব। তো যাই হোক, তুমি আমরার মানুষ, মায়ার মানুষ। হেমন্তর লগে কতখানের মায়া আছে আমি খুলিয়া দেখাইতে পারবো না। হিফজুর রহমানরে তুরা তুরা জানো। হাছা লগর আমার ভিতরর মানুষ, হাছা লগর মায়ার মানুষ। আমরার দুয়ায় বেটা সিএম অইছে। আর দোয়া থাকিলে প্রাইম মিনিস্টার অওয়ার সম্ভাবনা আছে, ফালাই দেওয়া যায় না। জোরে কও সুবহানাল্লাহ। আর ভারতবর্ষর প্রধানমন্ত্রীরে আমি খুব মানি। কইবা বলে কিতার লাগি বা? কারণ আছে। ই বেটা ভক্তিবাদী মানুষ। ই বেটা মধ্যপ্রদেশ, নেটো দেখবা আছে, মধ্যপ্রদেশর এক শিয়া পীর সাব, খালি মাদ্রাসার ওয়াজো বেটা গেছে। এটা মাদ্রাসা এক 200 ছাত্র। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী বহু সমাজবিজ্ঞানী মানুষ, কেউ খারাপ পাও ভালা পাও, যার যেটা আমি তারিফ করব, সমাজবিজ্ঞানী মানুষ। বেটা গেছইন গিয়া, পীর সাব অকল তো দুনিয়ার সবচেয়ে সম্মানিত মানুষ সমকালীন সময় পীর সাব অকল থাকে, আধ্যাত্মিক পুরুষ, ফরিস্তা, জিন্নাত, শইল, ভূত, বাঘ, ভল্লুক, সবটায় মানে। জোরে কও সুবহানাল্লাহ। আমার আব্বাজান গোবিন্দপুরী সাহেব রহমতুল্লাহ আলাইহি হজাইত গেছইন, ও ইবারকুর খবর, হজাইত গেছইন, জঙ্গল থাকি হাতি, পাগলা হাতি তিনগু মানুষ মারছে, মারিয়া বাইর অইছে। মানে কইলা, "হুজুর, পাগলা হাতি তিনগু মারিয়া আসছে, গাঁও মিসমার করি দে।" বাজানে কইলা, "এই পাগলা হাতি, যেখান থাকি আইছত, অনো যা, যা।" ও যে হামাইছে, আর কোনোদিন ঘুরি আইছে না। তো পীর সাব অকলরে জিন্নাতেও মানইন, ভূতেও মানইন, শইলেও মানইন, মানেও মানইন, বিনা পয়সায় মানইন, বিনা ফেসফাসে মানইন, বিনা হুকুমতে মানইন। জোরে কও সুবহানাল্লাহ। কেনে পীর সাব অকলর মাথার উপরে হযরতে খিজির আলাইহিস সালাতু ওয়াস সালামর নুরানি হাত বুলানি থাকে। জোরে কও সুবহানাল্লাহ। আর খিজির আলাইহিস সালাতু ওয়াস সালামর নুরানি হাত যার কাছে আছে, আমি হেদায়েতুন নূর সময় আমার হযরতে খিজির আলাইহিস সালাতু ওয়াস সালামর লগে মুলাকাত এক 20 বার। জোরে কও সুবহানাল্লাহ। এখনো লগে আছইন ইনশাআল্লাহ। জোরে কও সুবহানাল্লাহ। এখনো সাহায্য আছে। জোরে কও সুবহানাল্লাহ। তো যাই হোক, প্রধানমন্ত্রী বেটা গেছইন, পীর সাব অকল, পীর সাবরে তখ্তো বওয়াইছইন। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী এত আদবওয়ালা মানুষ, ও জাত আদব, আদব হিকিয়া রাজনীতি করো, যারা রাজনীতি করো, একেবারে আমার হিফজুর রহমান থাকি লইয়া একেবারে গভর্নর পর্যন্ত যারা রাজনীতি করতে, ও জাত আদব হিকো প্রধানমন্ত্রীর লাগায়। বেটা আইয়া বইছইন তাইন নিচর এক চেয়ারো, আর পীর সাব তখ্তো বওয়া, তাইন আয়াও প্রধানমন্ত্রী মাথা নয়। প্রধানমন্ত্রীর একটা খাসলত আছে, খেয়াল করিও, মণিপুর গেলা, মণিপুরে মানুষ আউয়া যাওয়া, কাইল বিকালে মণিপুরে যাইমু, পরশু 9টার তো হেলিকপ্টার ইম্ফল চারটা প্রোগ্রাম আছে। জোরে কও সুবহানাল্লাহ। মণিপুরর মানুষ আউয়া যাওয়া মানুষ, গেও প্রধানমন্ত্রী, রাজনীতি জানা আছে বেটা, গেও প্রধানমন্ত্রী, গণদেবতা কইয়াও দিল বেটায় মাথা নয়। মণিপুরে কইলে ইমা ইপিমা। ইমা ইপিমা, মাই গো মা, ই কি হইল? এমন বড় মানুষ আমরা এত মাথা নয়া সইজদা দিয়ে। দেও সবে ভোট। নাগাল্যান্ড গেল বেটা মাথা নয়া লইল, মিজোরাম গেল বেটা মাথা নয়া লইল, সারা ভারতবর্ষ লই লাইল। আখলাক, চরিত্র। পীর সাবর অনো বইছে বেটা, বহুত মিল প্রধানমন্ত্রী বইছইন, বইয়া এরপরে ছাত্র অকলর মজলিসো লেকচার করছইন, সুন্দর লেকচার। হ্যাঁ, যার কারণে বেটা একবার অইয়া আরকবার অইছইন, মাতো কুনু ফাউল নাই। মাতো আমরা রাজনীতি করি, আমার হেমন্ত সহ যারাই করো, হিফজুর রহমান সহ, নিজামুদ্দিন সহ যারাই করো, মাতো ফাউলিং করিও না, মাতরে সুজা রাখিও। 5 বছর কেনে, 10 বছর চালায়া যাও, 15 বছর চালায়া যাও, 20 বছর চালায়া যাও, 25 বছর একাধারে চালায়া যাও। তুমি আমার হেমন্ত মায়ার মানুষ, তুমি একইবারে ভারতবর্ষর প্রধানমন্ত্রী অইলেও তো আমার এক মায়ার মানুষ প্রধানমন্ত্রী অইলা, কিন্তু বাউ আত দি হগুন শেষ করিলা, ডাইন আত দি যদি হগুন শেষ করার লাগো, ইগুন তো ধরিও না, পারতায় না। বাগো আত দিলে 18 ঘা অয়। জুরে কও সুবহানাল্লাহ। জিকির মারো, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ। পানি দাও। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ই মাত লইয়া মাননীয় মুখ্যমন্ত্রীর সঙ্গে আমার নিজামুদ্দিন সাব রইবা, আরো এক 10 জন এমএলএ রইবা, আমি 1000 বার যাওয়া লাগে যাইমু, একবার কেনে, 1000 বার যাওয়া লাগে যাওয়ার চেষ্টা করবো ইনশাআল্লাহ। ইখান জানো নি? আসাম আরএসএসর মুসলিম মঞ্চ, হিফজুর রহমান জানা নাই তোমার, জানিয়া রাখো। আসাম আরএসএসর মুসলিম মঞ্চর উপপ্রধান যে, ইও আমার মুরিদ। জুরে কও সুবহানাল্লাহ। আরো কইতাম নি, হবিব চৌধুরী মাইনরিটি চেয়ারম্যান আমার মানুষ। জুরে কও সুবহানাল্লাহ। আমারে ছাড়িয়া যাইবা এখানো? আমি আরএসএসর বাপ অইয়া বওয়া। জুরে কও সুবহানাল্লাহ। আগামী বছর হবিব চৌধুরীরে লইয়া মোহন ভগবতর সাথে বৈঠক হবে, প্রধানমন্ত্রীর সঙ্গে বৈঠক হবে। জুরে কও সুবহান। দেশ কিলা চালানি লাগে, আমরার সাহেব অকল নাই, বাসকান্দির সাহেবও নাই, বদরপুরি সাহেবও নাই, আমার বাজানও নাই, রাঙ্গাউটির সাহেবও নাই। আমি গোবিন্দপুরীর নুতফা, আমরা আসি, তান তান প্রতিনিধিত্ব করিয়া যাইয়া আপনারা দোয়া করবা। আমরার তিনো সাহেব স্বাধীনতা সংগ্রামী আছলা। জুরে কও সুবহানাল্লাহ। বদরপুরি সাহেব নইনির জেলো, জানিয়া রাখো মিয়া সাহেব অকল, জানা থাকিলে না, নইনির জেলো কুতবুল আলম শাইখুল ইসলাম আল্লামা হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির লগে কারাবরণ করছইন, বাসকান্দির সাহেবেও জেল বরণ করছইন, গোবিন্দপুরি সাহেবে জেল বরণ করছইন না, স্বাধীনতা সংগ্রাম করছইন। জুরে কও সুবহানাল্লাহ। আর আমি লম্বা না, দিয়ার দিয়ার, চান্দার টাইম দিয়ার, খালি ফাটার মলম, ফাটা মলম ভালো। চৌধুরী বেটা, হো, হো তো ওয়াজও আছে, আমি লেকচারও আছে, ফতুয়া। ওয়ালাইকুম সালাম, ওয়াজটা হারিলাই না, গপ করবো ইনশাআল্লাহ। জো, জো, ওয়াজ ও সবরে বড় করি ফতুয়া, বড় করি দেও। ও আমার চৌধুরী সাহেবর লাগি সবে দোয়া তো করবা ইনশাআল্লাহ, ইনশাআল্লাহ। আগামী বছর তারে লইয়া মোহন ভগবতর লগে বইতাম, প্রধানমন্ত্রীর লগে বইতাম, আর মুখ্যমন্ত্রীর লগে 1000 বার বওয়ার লাগলে বইতাম। জুরে কও সুবহানাল্লাহ। দেশ শান্তি অইতো, জুরে কও সুবহানাল্লাহ। সবর লাগি দোয়া অইবো, আর রাতকু গপ অইবো ইনশাআল্লাহ। জিকির মারো, লা ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। উঠাউঠি করবা না তো? 10টা মিনিট খালি মাদ্রাসার কথা কইমু। এর আগে আমার তিনো সাহেবর কথা কইলে না, আমার জান জুড়ায় না। জুরে কও সুবহানাল্লাহ। ও, যার যারই চলা, আমরার পাওয়ার হাউস, আমরার তিনো সাহেব। জুরে কও সুবহানাল্লাহ। তিনো সাহেব থাকি বড় আলিম ই দেশো নাই।